的哦，等等等是我们对身体非常有帮助的菜啊。 그리고 재료 알려드릴게요. 기본적으로 배추. 여름이 돼서 배추가 이렇게 좋진 않아요. 好，我们先介绍一下我们的是做泡菜的材料，这个大白菜，现在是有进口的那个夏天的大白菜，品质不是很好。看大白菜。 그래서 배추는 저기 조금 추운 데서 자라는 것이 맛있어요. 这个大白菜是有比较天气清凉的地方，种的大白菜比较好吃。 그러면 재료 알려드리겠습니다. 배추 기본이고 그다음에 이제 배추에 들어갈 고춧가루. 네. 好，我们材料看一下哈。大白菜，我们做泡菜的时候很重要是一个辣椒粉。 이거는 저기 마늘이에요. 还有蒜泥酸泥。 이건 이제 파인데요. 네. 还有青葱。 네. 맛을 내기 위해서 이제 저희들이 저기 젓갈류를 이렇게 사용하고 있는데 새우젓. 네. 还有虾姜对，虾。 그리고 한 가지는 이거 멸치액젓. 还有是虾鱼干的鱼露。 생강이요. 鱼露还有生姜姜。 요거는 또 매실즙이에요. 这个是有蛮特别的，这个是做梅汁来做的梅子汁。 그리고 저희들이 이제 여기 이제 죽이 좀 필요한데 그 죽을 쓸 때 저희들이 이렇게 물을 좀 끓이는데 그 끓이는 데다 맛을 좋게 위해서 멸치하고 还有我们是做泡菜哈，这个部分是有一般的家庭都没有了哈。比较泡菜更好吃的是我们高汤，我们用요거 저기 다시마하고 冬部。 멸치. 冬部。 还有不是小鱼干哈，这个算是比较大的，这个小鱼干用这个来熬汤。 용산 끓여서 그 물로 저기 찹쌀로 죽을 썼어요. OK， 这个是这个来熬的汤，在这边哈，糯米粉，放糯米粉来做的是一种粥，这个是哈。 做泡菜的时候，如果是没有糯米，那没有关系，有一般的麦粉也可以。 저희들이 또 이제 소금인데요. 네, 이렇게 소금. 네, 이렇게 여기 소금. 还有盐巴，盐巴。 그래서 이제 먼저 이제 배추가 이게 4분의 1 한쪽이에요 이게. 这个是有1/4颗的哈，这个大白菜。 네. 먼저 씻지 않고 먼저는 이것을 그냥 쪼개서 먼저 소금을 절이는데요. 这个是有腌泡菜很重要哦。现在1/4，这个大白菜先不用洗，这个部分是先不要洗了哈。 直接在这里是放盐巴来腌它。 밑에 등이 두꺼우니까 这个下面是比较厚嘛哈，所以是放盐巴的时候注意，在下面的比较均衡的再放下面。一个在这里是一页里面打开剥开下来，再放这个盐巴放进去。 그래서 이렇게 소금으로 절여서 이게 저희들이 어저께 절여서 시간 얼마나? 네, 어제서 6시간 절인 거예요. OK， 这个就是有时看那个它大白菜的厚度这个腌的时间都不同。那这个是比较有厚的关系，我们是大概是腌了6个小时哈。 그래서 이제 여기 소금을 넣은 다음에 물을 조금 이렇게 부어줘요. 이렇게 만약에 저기 한 컵으로 한다는 거 아니면 물을 이런 컵으로 한 2컵 정도를 부어주면서 같이 또 절이면 这个盐的部分是有怕说这里面的盐巴还没溶掉哈，所以是要在这边的话也是放水
那个盐的时候放，刚才那种的1/4克的话，用这种的容器哈，大概是2倍放进来，那就可以2倍。 아까 참 잊어먹었는데 무요. 무도 참 여기 이렇게 김치할 때 꼭 필요하죠. 刚才没有介绍的哈，那个萝卜也是需要的哈。 그래서 이제 저희들이 김치 종류에서 이번에 고기 김치가 나왔는데 이것을 고기 김치를 하면 좀 복잡하지만 간단하게 하는 또 김치란 것이 있어야 1시간 걸려서 하는 거. OK， 这个是有腌1个小时，这个是比较做正式的泡菜，这个是有这样子是一包1/4克嘛哈，但是这个是这个包泡菜。 那我们做的是有比较简单的简易性的方式也有，等一下介绍一下哈。 먼저 이제 무를 채를 쓰는데 이거는요 저희들이 씻을 때 아까 이거를요 아까 안식을 했기 때문에 저거를 이제 씻을 때는 3번 정도 헹궈줘야 如果腌好之后，就做泡菜的时候，腌的时候再拿出来，我们做泡菜之前那个。 清水来冲3次哈，然后在这边的水一定要是有在这里阴干哈。之前都是有这个萝卜，有时候切丝了哈，但是就是现在是有时候包丝的这种的，用这个来包丝也可以。 요거는 큰거 반쪽만 하면 되지만 이거는 좀 무가 작아서 하나 반 정도면 될 것 같아요. 这个是有这个大白菜是2克的哈。那这样的话，这个萝卜的部分的话，这个萝卜也是大小都不一样。很粗的是有半克就可以。如果是这种的萝卜的话，1克半，一条半左右哈。好，那鲍丝。 这个是有包丝的时候长一点比较好。 이게 이제 물을 넣으면은 시원하기도 하고 또 이제 저쪽에 맛있는 그런 국물이 나와서 그런가 더 맛있게 해요. 시원하게. 这个萝卜里面的水分泡出来。 我们吃泡菜的时候比较是清淡，对，比较好吃。差不多了，剩下的部分是助理，你帮我包一下。항상 여름에 친구들은 수분이 많아요. 이것도 지금 수분이 많죠? 那个夏天的萝卜也是哈，水分太多。 그런데 이제 수분이 많을 때 저희들이 물을 조금 빼느라고 콩을 넣어서 1-10분간 있다가 물을 빼는데요. 이거는 얼마 안 되니까 그냥 버무려줘요. 本来是在这边的哈，水分多的时候，夏天的萝卜大概是有在放盐巴，然后大概过了10分钟，那这个水哈去掉哈。那今天做的这个萝卜是不多，所以直接做泡菜给大家看。 그래서 지금 여기에다 이제 저 배추 2폭을 할 때 고춧가루가 필요한 양은요. 이쪽에서는 대만에서는 매운 거를 많이 안 잡수셔서 매운 거를 많이 안 넣기 때문에 2컵 정도만 넣으면 되지만 우리 이제 한국에서는 원래 매운 거를 늘 먹기 때문에 2컵 정도를 넣으면 좋아요. OK， 我们在这边是哈2克的大白菜，那我们是有在这边放多少的辣椒粉？
在台湾不想吃太辣的，那这样的话，这个是大概是一杯的分量就够了。但是我们韩国人比较喜欢吃，所以是一杯再一杯2倍哈。所以呢，看自己喜欢的辣度也可以调整。OK， 那个全部都是放下来了啊。 컴퓨터 스피커를 끄세요. 준환이 형, 준환이 형, 컴퓨터 스피커를 꺼요. 컴퓨터에 스피커를 꺼라고. OK， 用这样子哈，先那个放辣椒粉，他给他是哈，先给他也是给他分色菜色。 그런 다음에 우리가 이제 물기를 좀 주는데 이 저기 액젓을 줘요. 在这里是加一点的水分，就是哈鱼露，鱼露。 한 컵 정도 넣어주면 좋은데요. 예, 새우젓이기 때문에 예, 그래서 2개를 한꺼번에 되면 돼요. OK， 在这边的话也是这个的量很重要哈，放太多呢有点咸呐。那现在是我们是2种的，一个是鱼露，另外一个是下姜，所以呢是给它一半一半。 만약에 이게 없으면 저거는这个是下降，在台湾也可以。没有下降，也可以那个鱼露也可以。下降。 谢谢。这个1汤匙。这个颜色哈越来越红的是吧？还有放蒜粒哈，蒜粒。 마늘은 항상 이게 7, 8개 정도, 7, 8쪽인데 여기가 쪽수가 작으니까 한 10쪽 정도. 这个就是大概的时候，如果我们自己一颗一颗做的时候呢，大概10克左右了哈。如果做好的蒜粒的话，1、2、2汤匙左右哈。 그런데 이게 양상추를 지금 넣지를 않으면 이게 좀 작은 듯해서 조금 넣으면 되겠어요. OK， 感觉还是不够在一半好。 그리고 이제 여기에 이제 생강을 좀 넣어주는데 생강을 항상. 还有那个生姜여기 한 젓갈 반 숟갈이거든요. 1颗1汤匙。 좀 더 해서 그 숟갈이 작아서.姜末。 그런 다음에 여기에다가 이제 설탕도 넣어주고요. 还有 레이즈도 넣어주고 마지막에 砂糖1，砂糖1、22汤匙。 매실도 숟갈 넣어주세요. 那个是梅子汁3汤匙。 이거는요, 이거는 우리가 刚才我们是有跟 这个是有我们刚才做的是粥嘛啊，那个熬汤来做的粥，这个就是有2个瓷杯的哈，1、2大概是2倍左右。 好，最后也是有是哈，在这边是有青葱。大概这个青葱是大概4条切成这个样子哈。还有
芝麻。 항상 저기 레시피 있는 대로 많은 없어요. 각 가정에서 짜로고 연구하시는 식덕하게 이용하시는 것들은 입맛에 맞춰서 맛을 보고 간을 더하셔야 돼요. OK， 那个是我们师傅上面写是这样哈，刚才的那个量不是绝对的，我们做了一次太咸的话，如果是这个咸度哈再低一点哈。 如果是不够咸，加一点。那我们是辣度也是这样调整的，每个家庭的口味都不一样哦。大概是我们做成是有在大白菜，我们做个泡菜的馅哦，已经是有准备差不多了。再给大家看一下。 배추가 될 때도 있지만 쓸 때가 있어요. 배추하지 원래 쓸 것 같으면요. 여기 이거를 좀 먹으면 쓸맛이 나요. 如果在这边是一个这个看季节哈，季节有大白菜的味道，它本身是哈，冬天秋天的话比较甜，有甜味。 但是有夏天的时候，这个大白菜的味道有点苦苦的。那个大白菜苦苦的时候呢，放一点点的这个什么味全，对，这个也放一点点的啊，这个没有关系。这个是有发酵的时候都是有对身体都没有什么影响啊，所以没有关系。米手，来意思米手是吗？米手。 米手哈，刚才一就是米手，米手啦啊。好了，不是很重要，我们是做泡菜的。OK， 那个是有人举手有试吃，有谁要试吃的？好，红之郎试吃。 很好吃。对，开放试吃都没关系，好，往前来哈，都没关系，这个是。对，用手，好，怎么样？ 맛있어요. 아유, 네. 네, 저边也是。可以啊，这个是可以吃的。现在哦。 给你们吃是不可以吃的，很好吃的给你们吃哦。好，这个量不够哦。味道怎么样？好吃。哦，这样。你若歹势吼，小咱中南都有。 即摆才是试食者，现做现试食，等下中昼，迄个午餐要准备了一些。不用手，别啊。 还有一位，哇，这帮都讲下面有重口味哦。爱食下面来讲哇，真好吃嘞。我爱食下面哇，真香香的。 OK， 我们是现在是有泡菜，还有一位好勇敢的没有关系，这个是很辣一点，没错。
馅怎么样放进去哈？ 물고를 마시되 一页一页剥开，然后有些的馅放进去。 이 양념을 다 묻혀주세요 잎사귀에다. 我们给它也是有一直有在这边是凸一凸。好，这样看来一下。 여기다가哦，这是最后的成品哈，最后的成品，等一下我看，是安尼吼。一摇拍开，这个辣椒辣的吼，它所谓来这里。这个放多久？ 이거는 이런 날씨에는 하루 동안 저기 바깥에서 뒀다가 냉장고에 넣어요. 我们这个台南的这种天气的话，做好之后放在外面1天的时间，然后放在冰箱里面。不是太阳之下哈，在是阴地啊。 하나 더 하시죠.现在是我们做的这个大白菜，你们比较不好找。那这样的话，在这边是青江菜，还有一些的这种菜哈，可以拿来做个泡菜都 OK。那这个泡菜的话，不是这种的方式。等一下那种的青菜怎么做泡菜哈？等一下我们是蒲老师也是大家介绍一下哦。 여름 배출해서 예쁘진 않지만요. 제가 겉절인데 OK， 这个就是也是大白菜，是夏天的大白菜，不是很漂亮，所以呢，我们今天做出来的这个事业的这个泡菜，看起来不是很漂亮，老师不是很满意的哈。但是这个部分大家先看一下，就做出来的泡菜的样子，这个样子哈，再过来看，好吃就好了哈，把细一点的。秋冬会更好吃。 好，这个就是有这样的泡菜哈。一开始学这样泡菜，在家里做得起来，不太会做了哈。那现在是我们做泡菜，是我们比较简易性的。我们是马上做、马上吃的那种泡菜，用很多青菜来可以做的哈。这个就是我们韩国话是可这里，那你们是不太会念吧？可这里，可这里。对，这个就是马上做、马上吃的泡菜啊。用这种是有，刚才我们是腌好的泡菜，那大白菜哈，切成一块一块这样子哈，然后再过来，好。这个辣椒粉。 还有下江。咱即摆直播做吼，领导要来翕梅花吼，来右上角哈。
还有蒜泥，还有生姜，丢丝、丢泥、还有砂糖、姜末，그런데 이걸 막 비비지 말고 이런 식으로 해줘야지. 这个部分是不要用力抓，就轻轻的哈，这个是哈。还有在这边是梅子汁啊。 그리고 이제 여기다는요 파도 넣지만 저기 참기름을 넣어서 잡수시면은 좋아요. 我们吃也是马上吃的哈，所以是放一点的香油，比较香，比较好吃。如果是在这里的话，也是有放久的时候，我怕说香油那个是味道变坏的哈。如果这样子不太建议，但是我们马上做、马上吃的这些的话，放香油更有香。 马上起来放一块因为是麻油，因为是香油是麻油，因为香油。这个是一定要香油，不是麻油，不是麻油级的麻油，香油。香油。 이거를 맛을 보시게 하세요. 네, 색깔 넣는 거죠. 맵지 않아요? 好，这个过来试吃。刚才那个吃过的还是没有吃过的都大家来试吃一下，试吃。即摆开放袂使试食，啊，你我若食过吼，要食是讲是吼，即个还未食过啦，来食试食看卖。好，来。阿公，走你。好。来，食吃新货，嘿。来，后壁来，试来。 看卖，食只气味，现做的哦，不是冰的哦。可以做。现在做的跟刚才那个有点不一样，跟旁边这个很不一样。这个跟这个，这个是有直接说的差不多，味道是差不多，但是这个是比较方便。如果是一颗一颗帮的，那个是我们是腌的时间，腌的时间比较久。这个是大概是比较简单，在这里切块，然后马上做马上吃。 이거는 저렇게 많이 해서 놓을 때는 이렇게 놓을지 꺾어서 놓으면 더 좋아요. 还有注意哦，如果是用这种的时候4分之1颗来做泡菜的时候，我们是薄碗的。